নমস্কার। জেএস নিউজ 20 তরফেত্ত প্রতি রবিবারর মন বিশ্লেষণর টপিক আকে ইথা। আজিকার মোর জেএস নিউজ 20 বিশ্লেষণর টপিকগ ইলতাই, আলোচনা বা সমালোচনা করতে গেলেগা কোনো আগরে নিজে কাম করিয়া বা ওতার যোগ্য ইয়া ওগর আলোচনা বা সমালোচনা করা যেত। আজিকার টপিকগ ইলতাই, যে কোনো জিনিস আহান আলোচনা বা সমালোচনা করতে গেলে নিজে ও বিষয়হানর গজে কতিহান কাম করছে বা কতিহান দক্ষ, ওতার পিছেদে ও আলোচনা বা সমালোচনা জানা। এহান মোর ব্যক্তিগত অভিজ্ঞতা। আমি আমার ইদানিং সোশ্যাল মিডিয়াত দেখিয়ার এ মাতরাহান যেতা কাম না করতারা, জীবনে কোনো কাম আহানানি না করেছে, নিজর অ্যাক্টিভিটিস জিরো, ওতাই বারো আলোচনা বা সমালোচনা করে। নিজর বিবেকরে প্রশ্ন করানি থক, মি কিহান করেছু মোর জীবনে এ ব্যাপারে। আলোচনা সমালোচনা করতে গেলেগা নিজর ক্রাইটেরিয়া আগত আনানি লাগবে। ও ব্যাপার ওহানাত তা কতিহান কাম করেছে। মি সমাজর ডাঙর উদাহরণ কতহান তুলিয়া ধরি। এবাকা আমার সাধারণত আসামর কথাই ধরি, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সমাজে যদি আলোচনা এবং সমালোচনা করানির অধিকার যদি আমি মাতে পারিয়ার, তো করিয়াও যারগা অনিল রাজকুমার। তা ছাত্র নেতাগ আছিল, বর্তমানে তা জীবিত আছে। হুত্তুমে তারাং ও ক্ষমতা ওহান আছে, তারাং ও অধিকার ওহান আছে আলোচনা বা সমালোচনা করা। কারণ তা এতা কাম করেছে। তা সমাজর খাতিরে এতা কাম করিয়া গেছেগা। তার দেখি কোনো আগো ও সময়হান করে নোয়ারেছে। ওহানে অনিল রাজকুমারে তার লাইভ ভিডিও মারফতে আলোচনা এবং সমালোচনা করানি পারের এবং করিয়াও যারগা। বারো সাধারণত তার সমালোচনা ওতা যদিও অনেক সময় শ্রুতিমধুর নাইলেও কিন্তু বাস্তব কথা তা তুলিয়া ধরে। ওহান তারাং অধিকারহান আছে। কারণহান ওইতাই তা করেছে, সমাজর কাম করেছে, নিজর জীবনহান বলিদান দেছে। ওহানে তা করে পারে। তা ওহানে প্রত্যেক বিষয় নিয়ে খুব গুরুত্ব আকারে ডিপে রুটে গিয়া তা বিশ্লেষণ আকেই করে বা মাতে, সমাজর হুঙ্কার আকেই করে। কারণ তারাং ও অধিকার ওহান আছে, তা করেছে। তারে আমি কোনোদিন ওহানকা ভুল ত্রুটি মাতে নোয়ারিয়ার, কারণ তা নিজর জীবনে, ব্যক্তিগত জীবনে করেছে। কিন্তু আকেগি জীবনে কিত্তাও না করেছে ও ফিল্ড উগি, ওতাই কি তানুর অধিকার আছে আলোচনা বা সমালোচনা করানি? আর এক আমি উদাহরণ ধরি। স্বপন, মহাসভার মহাসচিব এবং কার্টুনিস্ট, তা আলোচনা এবং সমালোচনা করানির অধিকার আছে। তা করেছে, সমাজর কা করিয়া যারগা এবং আগেও করেছে, বর্তমানেও করে। B practical. কমসে কম তাতে করে না। তারাং ওহান অধিকার ওহান আছে, তা আলোচনা এবং সমালোচনা যেগুলো করে পারত। কারণ তারা কাম করিয়া যারগা। যেগো কাম করতারা উগই, নিজে করের উগই, ওগরাং অধিকারহান আছে আলোচনা এবং সমালোচনা করা। তারাং রাইটহান। বেশিরভাগই আমি ব্যক্তিগতলো ব্যস্ত থাইয়া নিজর জীবনর, কিন্তু তানুতে নিজস্ব বলিদান দিয়া, সময় নিকালিয়া, নিজর পকেটর পয়সা খরচ করিয়া তানু কাম করতারা। তানুর অধিকার ওহান থাক। হয়তো কামে করতে গিয়া ভুল ত্রুটি থাইতেই পারে। আমি সবসময় ওহানর আমি নজরাতে করিয়া, কিন্তু কামতে করেসেনি, করিয়া দিতারাগা। ঠিক এসাদে আরাক মানু আগো মাতে লক্ষ্মীন্দ্র সিংহ। হাই। তা সাহিত্যর কা, সমাজরে প্রচারর কা, বিষ্ণুপ্রিয়া মণিপুরী জাগায় জাগায় গিয়া তা কিয়া করবে। তা অধিকার আছে, তা তুমি এবাকাও বর্তমানও কাম করিয়া যারগা। তার অধিকার আছে আলোচনা এবং সমালোচনা করানি, কারণ তা বাস্তব তা কাম করে। আকেগি ড্রয়িং রুমে থায়া বিশেষজ্ঞ ইয়া যে সমালোচনা করানির কোনো অধিকার নেই, টটরানির অধিকার নেই। এতাই তাই বাস্তব যেতা কাম করতারা, ও মানু তার আলোচনা বা সমালোচনা করানির অধিকার থাকে। যেগই কোনোদিন জীবনেও কোনো কাম আহান না করেছে, সোশ্যাল মিডিয়া আহানরে কামর উৎসগ মনে করতারা, ওতার কোনো অধিকার নেই। ব্যক্তিগত কতিহান কাম করেছে, নিজের বিবেকরে প্রশ্ন করানি থক, মি সমাজর কা কিহান করলু। যেগর কোনো অবদান নেই, কামর লইতে নেই, এগর কোনো টটরানির অধিকারও নেই। আজি মি আরাক আগর তুলিয়া ধরি। উদয় সিংহ সারা জীবন এহান কাম করিয়া যারা। হয়তো তানুর কামর ভিতরে ভুল ত্রুটি থাইতো, কিন্তু কামতে করেছি তানু। ও মানু তাই আলোচনা সমালোচনা করানি অধিকার থাকে। এসাদে বিশেষ বিশেষ ক্ষেত্রে বিশেষ বিশেষ মানু সমাজর কাম করিয়া দিতারা। তানু কাম করতারা হান্তে তানুর অধিকারও আছে আলোচনা এবং সমালোচনা করা। যেগই কোনো দিন কামই না করতারা, ওতার তার কোনো অধিকারও নেই। ওতা ওতার ড্রয়িং রুমর সমালোচক। তানুর না সোশ্যাল রিকগনিশন আছে, না সোশ্যাল কোনো স্বীকৃতি আছে। তানু নিজরে প্রচার করানিকা এহান যে কাছেগা উগরে বা আসুতারা উগরে নাংহান দরিয়া যেন ওগর সমর পর্যায়ে যানা মনে। কিন্তু দুনিয়াহান হাব্বি আহি আছে, নিজর আহি হুদ্দা দিব, দুনিয়াহান হাব্বি আহি যেতে। মানে তা আলোচনা বা সমালোচনা করতে গেলে পহিলাই নিজের বিবেকরে প্রশ্ন করি, মি ও ফিল্ডগত কতিহান কাম করেছি। কাজে যেতা সমাজসেবী আছে, তানুরেও মি ধন্যবাদ জানাউরি, তার নিজস্ব সময় নিকালিয়া কাম করতারা, সময় দিতারা। কিন্তু তাকতাইতে করতারা না। গুঞ্জিয়া আসি যা তাহে না, তাকতাইতে লড়তারা না। কামর লেইত্রেঙে ভুল ত্রুটি থাইতো, ওহান আমার ব্যাপারহান। কিন্তু লড়ে কুড়াতে রাখছি না। হাব্বি গুঞ্জিয়া থাইলেও আকতাতে লড়তারা না। এ দুনিয়াত হুদ্দা আকতাই হারৌলো অইতারা। নাশা, এলালো বোর করিয়া থাইতারা। ফ্রেশার্সলো থাইতারা। সমাজর লুলু বিষয়ে কমসে কম সরকারর রাগ কানাহানাতে বাজেইতারা না। কতগ অর্গানাইজেশন, তার ভিতরে উল্লেখযোগ্য আমার জাতীয় অর্গানাইজেশনও আছে। এতার ভূমিকা আমি স্বীকার করানি লাগতো। আমি আলোচনা সমালোচনা করি, তানুর অ্যাক্টিভিটিস যেন কমসে কম গুঞ্জিয়া আসি যাতাহানা, হে আসি নাই, যে মাত্তারা আওয়াজ আহান উঠেইতারা, ওহানতে আমি তানুরে ধন্যবাদ দিয়া এবং তানুর কামে করতে গিয়া হয়তো ভুল ত্রুটি থাইতে, অনেক সময় আবেগের চুটে তানু অনেক কিছু কাম করিয়া দিতারা। ওহান থাইতই হান, ভুলহান থাইতই। কাম করের উগরতা ভুল নিকুলে, কাম না করের উগরতা ভুল না নিকুলে। হান্তে আলোচনা বা সমালোচনা যেগই করা দিতে গেলে, পইলা আগে নিজেরও কাঠগড়ায় আগে খাল তুলিয়া ধরানি থক, তা কতিহান ও আলোচনা বা সমালোচনা করানি উপযুক্ত। ধন্যবাদ।